พี่น้อง บอสตั้มออกมาเว้า ออกมาถ่ายคลิปแล้วพี่น้อง หลังจากก่อนหน้านี้ลาวเงียบหายเรื่องวงการนี่ไปโดนเติบ เงียบอีหลีบอสตั้มน่ะ จนว่าข่อยหาลาวบ่เห็นพี่น้องเอ๋ย ไม่เคยพูดมานานแล้วครับ ขอบคุณที่รับฟัง คลิปแรกที่อยากจะพูด ว่าซั่นว่า ลาวมาเว้าเป็นคลิปแรก อยากสิเว้ากับพี่กับน้อง ก่อนหน้าที่ลาวสิเว้า ลาวก็ประกาศไปแล้วเนาะ โพสต์ไปแล้ว ผมขอยุติบทบาทการบริหารทั้งเบื้องหน้าเบื้องหลัง หมอลำคณะเกรียงไกรอีสานศิลป์ และไม่ได้มีส่วนเกี่ยวข้องมา 1 เดือนกว่าแล้ว วันนี้จึงขอโอกาสแจ้งให้ชัดเจนอย่างเป็นทางการผ่านโพสต์นี้ ขอบคุณทุกการสนับสนุนเสมอมาครับ ว่าซั่นว่า ก่อนหน้านี้ลาวโพสต์แล้ว ลาวโพสต์แล้วพี่น้องเอ๋ย ลาวโพสต์ ไม่รู้ว่าเกี่ยวกันหรือเปล่านะ เพราะว่าก่อนที่บอสตั้มจะโพสต์เนี่ย มันไปมีโพสต์ของบอสจีเทค แล้วโพสต์ของนกพงศกร ว่ามีโปรเจกต์ร่วมกัน มีการถ่ายรูปร่วมกันระหว่างบอสนุ บอสนก บอสจีเทค ดอกเหมย แล้วก็พี่มาย พี่น้องเอ๋ย ถ่ายรูปร่วมกันแล้วว่าจะพบกับโปรเจกต์เร็วๆนี้ เป็นการครอสกันระหว่างเกรียงไกรอีสานศิลป์ หมอลำเสียงวิหค แล้วก็ดอกเหมย งอดแม่ทัพดอกเหมย ครอสกัน พี่น้องเอ๋ย ก่อนหน้านี้เพิ่นก็มีโพสต์ไปเนาะ หลังจากเพิ่นโพสต์ไปบ่เท่านั้น ไม่รู้ว่าเกี่ยวกันหรือเปล่านะ แต่เหตุการณ์มันไล่ๆกัน ต่อมาบอสตั้มก็มาโพสต์แจ้งยุติบทบาทจากหมอลำเกรียงไกรอีสานศิลป์ พี่น้องเอ๋ย หลังจากนั้นลาวก็มาโพสต์คลิปว่า ขอบคุณซุผู้ซุคนที่เป็นกำลังใจให้เด้อ ว่าซั่นว่านั่นน่ะ แม่นว่าคนสิมากด 100 300 400 มันเป็นอะไรที่เยอะมากสำหรับผม เพราะว่าผมไม่ใช่คนชื่อเสียงโด่งดัง ไม่ใช่ศิลปิน คนมากดแค่ 200-300 นี่ผมก็ดีใจหลาย มาให้กำลังใจผมก็ดีใจหลายเลย บ่นึกว่าคนสิมาให้กำลังใจผมขนาดนี้ ความจริงผมก็อยากเงียบๆ หายๆ ไป ผมมีความสุขในการใช้ชีวิตในแบบนี้ กับการได้ออกกำลังกาย กับการได้อยู่ในชีวิตของลาวนั่นละพี่น้อง เข้าไปส่องเพจลาว บ่ว่าสิเป็นเพจบอสตั้มเกรียงไกรอีสานศิลป์ ยังใช้ชื่อนี้อยู่ แล้วก็เพจชื่อภาษาอังกฤษ พิรุณกรติ พี่น้อง พิรุณกรเนาะ อีกเพจหนึ่งน่ะ ภาษาอังกฤษ อ่านผิดขออนุญาตบาดคำ พี่น้องเอ๋ย ลาวใช้ชีวิตสโลว์ไลฟ์ ใช้ชีวิตออกกำลังกาย ไปกินนั่นกินนี่ตามสไตล์ลาว แฮ่งบักทุเรียนกินดีดี ได้กินหลายเด้ออีพ่อมันสิอ้วน ที่สำคัญข้อยอยากนำ มีผู้นั้นผู้นี้ส่งมาให้เรื่อยก็กินเรื่อย โซ่เรื่อย โอ้ย ไว้น้ำลายก็ไหลๆ โยดๆ ก็ยุติบทบาทแล้ว มีความสุขกับการใช้ชีวิตแบบนี้ พี่น้องเอ๋ย ก็บ่รู้ว่าอนาคตต่อไปสิเป็นจั่งใดเนาะ หลายคนก็เข้าไปให้กำลังใจเนาะ แล้วก็โลดแล่นในวงการบันเทิงมาสมหวนสมควร บางคนก็บอกว่าไปเฮ็ดธุรกิจแนวอื่นซะ อย่าเฮ็ดด้านการบันเทิงดอกเถาะ บ่งซุ่งแล้ว คือสิบ่คือ พะนะว่าไปเฮ็ดธุรกิจอย่างอื่นน่าสิรุ่งกว่า หลายคนก็แนะนำไป หลายคนก็ให้กำลังใจเด้อ ให้กำลังใจเด้อ ให้กำลังใจเด้อ และให้กำลังใจเด้อ พะนะว่านั่นน่ะ เฮาก็ไม่รู้หรอกว่าเบื้องหน้าเบื้องหลังเกิดอะไรขึ้น แต่ว่าพ่อใหญ่อึ่งนี่ให้กำลังใจซุผู้ซุคน รักกันไว้เถิด เราเกิดร่วมแดนไทย ก็ยังว่ารักทุกคนเนาะเฮ้ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ